중부지방을 중심으로 많은 눈이 내린 가운데 광주와 전남에도 첫눈이 내렸습니다. 강풍이 불면서 체감온도는 더욱 낮아졌고 우박이 쏟아지기도 했습니다. 김영찬 기자가 보도합니다. 노랗게 물들였던 무등산이 밤새 내린 눈에 하얀색으로 바뀌었습니다. 무등산 정상으로 향하는 길, 소복히 쌓인 눈이 사람들을 맞이합니다. 남자친구가 눈을 좋아하는데 오늘 이렇게 같이 첫눈 봐서 너무 좋습니다. 무등산만큼 좋습니다. 갑자기 추워진 날씨에 등산객들은 두꺼운 옷과 장갑, 털모자로 중무장했습니다. 몸도 마음도 이제 어떤 겨울 준비를 무장해야 될 것 같아서 집에 있는 털모자랑 털장갑이랑 이걸 외투를 올해 처음으로 끼고 따뜻한 마음을 가지고 온 것 같습니다. 광주와 전남 지역에 올해 첫눈이 내렸습니다. 올 겨울 들어 광주에 내린 첫눈은 지난해보다 열흘 느리고 평년보다 이틀 빠릅니다. 최대 적설량은 무등산 3.9cm, 광양 백운산 3.3, 화순 백야면과 곡성 옥과는 0.4cm 등을 기록했습니다. 구례군에는 대설주의보가 발효되기도 했습니다. 눈은 앞으로 전남 동부 지역에 1에서 5cm가 더 내리겠고 그 밖의 지역에는 5에서 20mm의 비가 더 내릴 전망입니다. 낮 최고 기온이 뚝 떨어진 데다 강풍까지 불면서 체감 온도는 더욱 낮아졌습니다. 전남 서부권 일대에선 순간 풍속 시속 70km가 넘는 강풍과 함께 우박이 쏟아졌습니다. 아침에 산책길에 우박이 내리길래 되게 놀랐습니다. 이렇게 큰 우박은 여쭙고 살면서 처음 봤거든요. 전남 일부 지역에 강풍과 풍랑특보가 발효된 가운데 광주지방기상청은 다음 주부터는 영하권 추위가 이어지겠다고 예보했습니다. MBC 뉴스 김영창입니다. 언제 어디서나 내 손 안의 뉴스. 광주 MBC 뉴스 유튜브 구독으로 함께하세요.